မလကပင်စိုက်ပြူရင်ကျော်စင်တို့ချန်ထဲတွင်မလကပင်ကြီးတစ်ပင်ရှိသည်သို့တော်လဲမလကပင်ကြီးသည်ဒီပင်မှနှစ်ကိုင်းခွဲဖြာသွားသဖြင့်အဝေးကနေကြည့်ရင်နှစ်ပင်ဟုထင်ရပါသည်ကျော်စင်တို့ပြဖြစ်သည်နွေရာဒီကလေးကသိရွက်ချောက်များကိုမလကပင်ချီရည်တွင်စုပုံချပါသည်ထို့နောက်မိုးတင်းကာလမိုးပြပြရွာသွန်းသောအချိန်တွင်သိရွက်ချောက်များကမြေဆွေးဖြစ်သွားကတပင်ကိုပြန်၍အကျိုးပြုပါသည်ဖီဖီကမလကပင်ကြီးကိုတက်မြဩစာမထည့်ပဲတဘာဝမြဩစာပဲသုံးတက်သည်ထို့ကြောင့်ဒီချိန်တက်ပြီဆိုရင်ကျော်စင်တို့မလကပင်ကြီးသည်အသီးတွေဝေဝေးဆဆနဲ့ပြုတ်ခဲနေအောင်တည်တက်သည်ကျော်စင်တို့မလကပင်ကြီးသည်ဇွန်လလေလောက်ဆိုရင်အပွင့်များစပွင့်သည်ထို့နောက်အပွင့်များကြွေသောအခါအကင်းကျန်ခဲ့သည်ထို့အကင်းသည်တဖြည်းဖြည်းကြီးလာသောအခါအသီးအဖြစ်သို့ရောက်ရှိသွားသည်မလကသည်ဥဖြူသီးနှင့်ဦးနီသီးတို့ရှိသည့်အနေကျော်စင်တို့အိမ်ကမလကပင်ကဥဖြူသီးဖြစ်ပါသည်မလကသီးများပွားချင်းတို့ရောက်ပြီဆိုရင်ကျော်စင်သည်မလကပင်ပေါ်သို့တက်၍မဲ့နေသောအသီးများပွားနေပြီဖြစ်သည့်အသီးများကိုလိုက်ရှာပြီးကျလုံးပြီးတလုံးခူစားတက်ပါသည်တချို့မလကသီးများမှာအပြင်ပန်းကကြည့်ရင်မဲ့နေသည်ဟုထင်ရပါသည်သို့သောတကယ်တမ်းခူးကြည့်သောအခါမှလက်ပြဆုပ်ချပြီးသားမှန်သိရပါသည်လေပြားများကမလကသည်အမဲ့များ၏အချိုးရည်များကိုစုပ်လိရှိကြပါသည်ဩဂုတ်လ၁ရက်တွင်ဖြစ်ပါသည်ကျော်စင်သည်မလကပင်ပေါ်သို့တက်၍စစောစီစီပွားနေသည့်မလကသည်တလုံးတလေးများတွေ့လိမလားဟုလိုက်လံရှာဖွေနေပါသည်ဖဖေကအောက်ကနေလမ်းပြီးတတိပေးပါသည်တာတတိနဲ့တက်အောင်နော်ချော်ပြောင်းမပြုတ်ကြနေအောင်မေဒီအချိန်မှာမလကသည်တွေမပွားသေးဘူးထင်နေဟုတ်ကဲ့ဖဖေတာအမြဲမြဲခြင်ချပါတယ်မပွားသေးရင်တော့တောင်းမခူးပါဘူးကျော်စင်ကပြန်ပြောလိုက်ပါသည်ထိုစဉ်ကျော်စင်သည်မမျှော်လင့်ချားတာတစ်ခုကိုတွေ့လိုက်ရသည်မလကကိုင်းတကိုင်းပေါ်တွင်ရှစ်ပတ်နေသည့်အဝတ်စုပ်ကိုဖောက်ချင်ပြီးမလကအမြင့်ဖြစ်ဖြစ်များချက်ပေါ်နေခြင်းဖြစ်သည်ထိုအဝတ်စုပ်ကကျော်စင်နှင့်ညီမလေးဝီမာတို့ဆော့ကစားရင်းမလကပင်ပေါ်တင်သွားခဲ့တာဖြစ်ပါတယ်ကျော်စင်သည်မလကပင်သို့ရောက်သောအခါသူအဝတ်စုပ်ကိုအောက်သို့ပြင်မချတော့ပဲအကိုင်းတကိုင်းတွင်ရှစ်ပတ်ချားလိုက်မိပါသည်ကျော်စင်သည်ဖဖေကိုတွေ့လိုက်သည့်ဖြင့်မလကပင်ပေါ်ကလမ်းခေါ်လိုက်ပါသည်ဖဖေရေဖဖေတာဘာဖြစ်လို့လဲဒီမှာကြည့်ပါဦးဖဖေမလကကိုင်းကိုရှစ်ပတ်နေတဲ့ဝတ်စုပ်ကအမြင့်ဖြူဖြူတွေထွက်နေတယ်ဖဖေကမလကပင်ပေါ်သို့လမ်းကြည့်ပါသည်အော်ဟုတ်ပါရဲ့မလကကိုင်းကိုပတ်နေတဲ့အဝတ်စုပ်ကဒီနေ့မှမိုးများတော့ကိုင်းကူးတယ်လို့မျိုးဖြစ်ပြီးတော့အမြင့်တွေထွက်လာတာကဲကဲကဲတားအပင်ပေါ်ဆင်းတော့အဖေအပင်ပေါ်တက်မလို့နေရအလေးချိန်နဲ့ဆိုလို့ရှိရင်ခံနိုင်မှာမဟုတ်ဘူးကျော်စင်သည်မလကပင်ပေါ်ကဆင်းလိုက်သည်ဖေဖေဒီခတောင်းကိုမျှအောင်ကျိုက်လိုက်သည်ဒါမှတူတချောင်းကိုခါးမှထိုးလိုက်ပြောမှမလကပင်ပေါ်သို့တက်လိုက်သည်အပင်ပေါ်သို့ရောက်တော့အခါထိုအမြင့်ဖြူများချက်ပေါ်နေသောအကိုင်းကိုဓာဖြစ်ခုတ်ဖြတ်လိုက်သည်ခုတ်ဖြတ်ပြီးတော့မလကကိုင်းကိုမြေကြီးပေါ်သို့ပြချလိုက်သည်ထို့နောက်ဖေဖေအပင်ပေါ်ကပြန်ဆင်းလိုက်ပါသည်တာကြီးဖေဖေရောရောမလကပင်အစ်စ်တပင်ရပြီနေရာရှာပြောမှစိုက်ကြရအောင်ဖေဖေသည်နေရာကြီးအလင်းရောင်ကောင်းမွန်စွာရရှိသောခြံနှင်းကကုန်းမမှုတနေရာကိုရွှင်းချလိုက်သည်ထို့နောက်မြေကြီးတွင်တူးကမလကပင်အစ်စ်တပင်ကိုစိုက်ပြိုလိုက်ကြသည်ဖေဖေကတခြားနေရာမှမြေကြီးများကိုတူး၍အပင်သိမ့်ရင်ချီရင်တွင်အုပ်ပြလိုက်သည်ကျော်စရာတော့ပြပြလောက်တာကိုပြရနေထိုင်၍အဆအဆုံးကြည့်နေပါသည်မိုးတွင်မှာမလကပင်ကိုဂိုင်းကူးတဲ့အခါမှာသူ့အပေါ်ရဲ့အသားကိုဓာနဲ့ခပ်ပပါချစ်ရတယ်ပြီးရင်အဲ့ဒီနေရာကိုမြေကြီးနဲ့ပတ်ရတယ်အပေါ်ကအုံးဆန်ခုနေထပ်ပတ်ပြောမှကျိုးနဲ့စီးရတယ်မိုးရွာတော့မိုးရည်တွေကမြေကြီးနဲ့အကိုင်းချားကိုဝင်တဲ့အခါမှာအမြင့်တွေထွက်လာတာပဲတာရဲ့ဖဖေကကျော်စင်ကိုရှင်းပြပါသည်ကျော်စင်ကသူသိချင်သောမိခွန်းတစ်ခွန်းဖဖေကိုလမ်းပြမိပါတယ်ဒါကြတော့မြေကြီးမပါဘဲနဲ့ဘာဖြစ်လို့အမြင့်တွေထွက်လာတာလဲဖဖေကြတော့သားရင်အဝတ်စုပ်ကမိုးရည်နဲ့ထိပြောင်းမှဆွေးမြင့်နေတော့မြေကြီးသဘောမျိုးဖြစ်သွားတာပေါ့မလကပင်စိုက်တာနီလန်တစ်ခုရှိတယ်သားရဲ့တဏီကအခုလိုဂိုင်းကူပြောင်းမှစိုက်တာနောက်တဏီကတော့အစိတ်ကနေစိုက်တာအစိတ်ကစိုက်တာတော့မလကသည်အမက်တလုံးလောက်ရှာပဲဆိုလို့ရှင်တော့ဖေဖေဆိုင်ပြမယ်စက်တင်ဘာလလည်လောက်သို့လျှောက်တော့အခါမှာကျော်စင်တို့ခြံထဲမှာရှိတဲ့မလကပင်အမွားညင်းနောက်တွင်မလကတီမှပြိုင်တူလိုလိုပွနေကြပြီ
โจเซนุมาลกาเป็นประตูเตะอยู่ตะลงไปตะลงคู่สาบีแห่งจานีบาดีจันนี่ริโจเซนดีเลี้ยงสุขชาปีตามาลกาที่เมจีตะลงกูจุไลดีโจเซนดีทัวตีกูคู่กาเป็นปอมาเปลี่ยนเส้นไลดีชนะเพเพกูไปไลดีโจเซนอะเลี้ยงสุขปีตาสโรซาลูโรมิอาโรได้ไหมอาศัยริกาเป็นไซลูโรยาเรชเน่เพเพยาเราบอกตายเพเพดีเลี้ยงสุขชาปีตามาลกาที่เทม่า อาศัยกลิ่นยาโกโชยไล่ดีปีรอป้าอู่อาหารตะลุงเนี่ยมาเปลี่ยนใจไล่ไปดีโมมีว่าตอนนี้มีอะไรพี่พี่ก็ชินในเนี่ยป้าป้าเชียงปีไปดีน้าโจเซนตีมาถามมีลาบตัวใช่ไหมป้าอู่เนี่ยมามาลากาเป็นกลิ่นยาเป้าหลาจากกูตัวอะไรพี่พี่ก็ตอนเส้นกูเข้าไปไปด้วยล่ะตาป้าอู่เนี่ยมามาลากาเป็นหนูเป้าหนีไปเขาเดี๋ยวน้าพี่พี่แล้วล้อเสียเราตัวกูที่ใจไม่ท่ายาออกมาป้อ เนาในเนจิลาโรมาเบอเป็นลิริโกเชนเนมานี่เอาเคลียบมาพี่พี่เนี่ยตาเนี่ยใส่ชาลาบอถ้าส่วนเชนเนมามาลกาเป็นเนื้อมีอาชีพเชลาโรมาบอถ้าบอตายเจ้าสิ่งเนี่ยเราเนี่ยมาตัวเชนเนมามาลกาเป็นเนื้อมีอาชีพเชลาบีมาลกาที่มีอาชีพเพื่อเตยนี่เรามีกูจูดิมีมามีเอามีบารีสาวเลียดีจูมีวิรุชเชนจีเรามาชีเรสาวเลียเป็นที่ โมเดิร์นแบบตุ่ยชาวปากกาอเมียอับยาตีเดบาร์ดีสาวเลียตีดีอาเชนตีเนมิโอชีตีอันเน่มีวิโรชันเนกับเป็นกับอาเชนเป็นเชตีสาวเลียอาชูตีส่วนใหญ่ยาวซาปากกาเวดูเรชีตีอาเชนตีจารอเลเวมีตุ่มเชียวสาวเลียเป็นเชตุ่ยเชมันนี่ตัวสาวเลียตีมีมาคุ้มแบบตุ่มเชียเดบเชนเอาตุ่ยจานีบาร์ดีสเนนี่จะเอาไปเย็ดเดบเชบาร์ดีมีเวดีจุยจ้าลาตัวสาวเลียตีอเมตเดลงกูเกาอยู่ไลดี ชูน่าเชื่อเพียงสี่โจกันซาไลดีสาวเลียดีอาเชนดีเชื่อไปไหมเชื่อแม่ตัวโตไม่เชื่อโตเพียงมีวีดีสาวเลียดีตลอดโลกก่อนซาไลดีทุกสิ่งพบว่าเลยสาวเลียเป็นเอาตัวยาวเลยดีพบว่าตัวมีตัวคุณเราไม่เจอโลดีสาวเลียดีหรือยาวหรือไม่ยาวล่ะตัวมีมั่วผู้อับปูต้องรู้ยาวล่ะปอพบว่าก้าวขายยังจะมาเลยอาจจะดีส่วนน้อเข้าตาบังอันนี้เองอาเชนดีจะรอเลยเว้นซาจ้า เอาเปล่าสาวเลี้ยดีอาข้าวนานี้สุดเลยสกบงชีตีเราป้าได้ไปเลยพ่อพ่อเอ๋อาข้าวนานี้สุดราตีเราเปล่าราตมีเอ๋พี่อันนี้เรตุรีสาวเลี้ยอาเชนตีใส่ไม่ใช่เปล่ามาตีแต่ดีเลยถ้าจำรู้พี่อันนี้เรตุรีมาใส่ยังจ้าถ้าไม่ใช่สาวเลี้ยที่อาเชนตีกูยูทูบเปล่ามาใส่หน่อยยาเลยแต่ไม่พ่อพ่อเราไม่ชูเจ้าลีไม่เวดีสาวเลี้ยที่อาเชนตีกูยูทูบยี่ยาตีกู พ่อพ่อสิ่งนี้ตุ้ดีไรตีไม่เวดีอาจารย์ดีกูอยากตัวไปพ่อพ่อสิ่งตัวก้าพ่อพ่อสาวเลี้ยอยู่ทุ่งพลูทุ่งอะไรสาวเลี้ยตีดีกว่านี่ดอลลี่ดีเปล่าลี่อะไรพี่เอ๋เจ้าอยู่ในเซียงเบียวมานี่บุมานี่เนี่ยอะไรปีต่อวิสุลเชนอ๋อท่านยังอยู่เบียวมายูทูยังมาไหมพ่อพ่อก็เชียงเบียวมาเลยมีเวดีพ่อพ่อสิ่งก็ยูทูนี่ตีไรตัวเข้ามาจิสุดที่มาเลยพ่อพ่อ เอลูกพี่อนาคตเนี่ยพี่ช่วยตัวไปเลยโอ้ที่ก้าวมาลีเนี่ยเข้าไปเลยบ่าวเรียกแจ้งสินีไปเลยพ่อพ่อก็ชี้ช่วยไล่ไปดีมีเวทีตุสุธาต่อไปสามยาคุชูบีเนี่ยสาวทัวร์ใส่กระดูกผู้ช่วยกองส่งใส่ตุ๊กตัวไปดีจริงๆท่านเนี่ยปลุยยาวเลยเดี๋ยวผู้ช่วยกับท่านเนี่ยยาวสีกูเปียบยาไล่ตัวเข้ามามีเวก้าท่านเนี่ยงาเสด็จเอาไว้ไล่ดีดูจีบไว้ใครนารมเข้าเล่าจะเนี่ย จีก้าวมาเลยท่านยังดูได้เล่าใส่ยังดูเจ้ากงนมาเป้แต่มีสามลมเข้าเปล่าจีจีเองสาวเลี้ยดีอยู่ทุ่มลูกบ้าไปดูทุ่มมาหรอแต่มีทุ่มมาบ่เข้ามาเลยลูกบ้าแต่มีเอ๋ปีเอ๋ตาจีจีใส่มาลาเดินทางไปชาวบ้านไปนะเอ๋บ้าเอ๋บ้าเอ๋บ้าเจ้าผู้ถูกกับเจ้าไรตีมีเวดีสาวเลี้ยเป็นเอาตัวตัวไปอาเป็นก็เล่าไรตีตัวอาเป็นเทกาสาวเลี้ยดีมีมาจีจ้า ทูจ้าพ่อพ่อคือเขาเป็นอากุญแจตีพ่อพ่อก็สาวเลี้ยบีก็เล่าไปอยู่ตามก้าสาวเลี้ยบีมีกูป่ะเดชูเพ่คู่เป็นที่บ้านดีมีเวดีสาวเลี้ยบีมาอยากชี้ตัวค่ะชูทูอยู่กลางตัวอยู่ซ้ำเพื่อเอาหลุดทานในที่เด็ดชูน่าพ่อพ่อก็สาดีชาวมือเด็กก็ทำในในชูก้าชาวยิ่งเสียบีมาในบุญแล้วมาเลยพ่อพ่อแต่มีท่านยังดูเวลาบีท่านยังจะบีมาสาวเลี้ยบอยู่ทูร้องเลย จีเล่าเปล่ามีหวยเอ๋ยนี่เป็นในมียอดตัวนี่ดอกมีดีเลยแล้วกงน้องมาเวะกงเท่าข้ามเชี่ยกงเม่
พ่อพาไปที่ไหนจูบีว่าไม่อีโทรน่าพ่อพายอากูยิ้มเฉยมีเวทีสาวเลี้ยอยู่กับอาเมียสาวโทรนายเข้ามาดีมีนาเกย์อยากจะเพื่อนพ่อพาเนี่ยพูดมาช่วยรีช่วยในวันดีพ่อพาดีสาวเลี้ยอยู่เมียยาตัวขาเดี๋ยววันนี้กูจะดูเช็คเบียร์อีกเข้ามาดีพลัสที่เอกลิมยาเวบีสาวเลี้ยดีโชว์เมียเท่ากับพ่อพากับมีเพื่อนเอกลิมยาก็ไปวันดีมีเวยยี่สาวเลี้ยดีโอโทรอ่ะก้าก้าก้ามันเนี่ยว่าแล้วเนาะ จีจูจะมาเรียกพ่อไปยังสุสุป้าเจ้าต้องเสียแล้วอย่าไปเลยมีเวดีสาวเลี้ยดีอยู่เอกลิมยาตัวขามาเจ้าผู้ช่วยเอซังลีสีตัวพี่ตัวว่าดีจีจี้สาวเลี้ยดีอยู่หรือยังบีสีลาเวรตุรีกูจะเอาไปอยู่นะเอ๋บ้าทำไมเอ๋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 สีลาเวรตุรีกูจะ
ော့ဘူးချောကအထောက်30ဖို့ပတ်စံရှင်းပြီးတော့ခါမိဝေကအတော်ကြီးကိုပြောနေပါသည်သမီးထဲညက်ပေါ်ပြန်ရရဲ့လားအများကြီးမြက်တာပေါ့ကြီးကြီးရဲ့ဝမ်းတာပါတယ်အေးထို့နောက်ညက်နေပဲချမင်းဝိုက်တွင်မိဝေเจ้าကိုပဲလူကြီးတွေပြောဆိုနေကြသည်မိမိကဆောင်းလာသည်ခူပေးတာကဖဖိုးရိုးချိုးပေးတာကဖဖွာရောင်းပေးနေရတာကတော့ဘူးချူပတ်စံနေရတာကသမီးရယူတယ်လို့ပြောပါတယ်မိဝေကမိမိကလေအဲ့လိုပြောပြီးမျက်စောင်းတစ်ချက်ထိုးလိုက်တယ်ဖဖိုးကငါမြေကစီးပွားရေးအမြင်ရှိတယ်လို့ချီကျူးပြီးဖဖွာကငါမြေကိုစီးပွားအမြင်ရှိတယ်ဆိုတာမြောက်မပြီးနဲ့တစ်ချက်လုံးမှရှိရာတွေရှာကြံပြောင်းမှရောင်းလိုက်မယ်ဖဖွာရဲ့စကားကြောင့်မိဝေအပါဝင်တမိသာစုလုံးရှီမော်လိုက်ကြပါတယ်မိဝေကတော့ဆောင်းလျာတီးကိုရောင်းရကွေမြောက်သူ့ရဲ့စုပူထဲမှာထည့်ပြီးဖြစ်သဖြင့်အပျော်ကြီးကိုပြောနေပြီပေါ့ဖယားပွဲကကြောက်ကြက်ဝိုင်းဘေဘင်ကုန်းရွာကလေးမှာရှိတဲ့ရွာဦးစီတီတွင်ဖယားပွဲကျင်းပတော့မှာဖြစ်ပါတယ်။ဖယားပွဲတီနမေကြီးဇက်ဖွဲ့လဲပါသည်။ဖယားပွဲတွေရောင်းချရာစိုက်ခန့်အတွက်လဲဆောင်းလုပ်ထားပြီးပါပြီ။ထို့ကြောင့်ဘေဘင်ကုန်းရွာရှိကလေးများအလွန်ပျော်ရွှင်နေကြပါသည်။သူတို့ရွာတွင်အခုလိုပွဲများမကြုံဘူးသည်တစ်ဖြင့်ပွဲဆမီရဲ့ကိုမျှော်လင့်နေကြပါသည်။ဇက်ဖွဲ့ကသုံးရတီတီကပြမှာဖြစ်ပါတယ်။ဖယားပွဲတွေပထမဆုံးနေ့ကလေးကလူစီကားလာပါသည်။ဘေးရွာကလူတွေပါစိုက်ကဲတွေနဲ့ပွဲလာကြည့်ကြသည်။ဆိုင်တွေကလည်းစုံလင်လာပါသည်။စပို့ရှက်၊ကျင်းပေါင်းပြီးအင်းကြီးလုံကြီးအစရှိသောအဝတ်ထည်များရောင်းသောဆိုင်တွေလည်းပါပါသည်။ကြာ၊ကက်ကြီး၊အိုးခွက်၊ပကန်းရောင်းသောဆိုင်တွေလည်းပါပါသည်။အကျော်ဆိုင်၊မဟင်းကားဆိုင်၊အတုံးဆိုင်တွေဒါအပြင်ပေါ့ညင်တို့၊ပုတ်ဖက်တို့၊ဆွနွေမကင်းရောင်းသောဆိုင်တွေလည်းရှိပါသည်။ကျုံးလင်းတဲ့ကျော်ကြီးတို့သည်ပစ္စမတန်ဖြစ်ဆိုပြီးသောចောင်းသားလေးများဖြစ်ပါသည်။သူတို့သည်ဖျားပွဲကျင်းပမိတိကလေးကသုံးဆွဲရံမုတ်ဖိုးများကိုစုဆောင်ထားပါသည်။ဂျွန်လင်က6000ကျပ်၊ကြိုကြီးက9000ကျော်လောက်ရနေပြီဖြစ်ပါသည်။သူတို့နှစ်ယောက်သည်ပွဲစီသို့လျှောက်ကြရင်းသူတို့သည်တက်တူထိုးသည့်ဆိုင်ရှိကိုရောက်လာကြပါသည်။ကြိုကြီးကမိလိုက်ပါတယ်။ဂျွန်လင်၊သူတို့တက်တူထိုးကြမလား။ထိုးချင်မောက်ကအသားနာပါတယ်။နောက်ပြောင်မထိုးရင်လည်းဖျက်ရခဲ့တယ်ကွာ။ထွန်းလေးကအဲ့လိုပြောပါတယ်ထို့နောက်သူတို့နှစ်ယောက်ဒီဘာမှမဝဲစားပဲပွဲစီအနေနဲ့လမ်းလျှောက်ကြပါသည်သူတို့ဒီလမ်းလျှောက်ရင်းလျှောက်ရင်းနဲ့ပွဲစီအစုံတို့ရောက်လာကြသည်ထို့ချင်းဘက်ထရီမီးကြောက်ကလေးထွန်းထားသောနှစ်ယောက်တွင်လူစေယောက်ခတ်ဝိုင်းအောင်နေသည်ကိုတွေ့ရပါသည်ကြောကြီးကမြင်တော့ခါထွန်းလေးဘာများလဲမသိဘူးသွားကြည့်ကြရအောင်အေးကွာဘာလဲမသိဘူးသူတို့ဒီလူတွေဝိုင်းအောင်နေသည့်အကြောင်းမှကြည့်လိုက်ပါသည်ဆက်ကူအချက်ကြီးတစ်ရက်ပေါ်တွင်အကောင်ချကောင်ပုံများကိုတွေ့ရတယ်ကုန်းတရဝါ၃កောင်ရေတရဝါ၃កောင်ဖြစ်ပါတယ်။ကုန်းတရဝါ၃កောင်ကကြာစင်ကျက်တို့ဖြစ်ပါတယ်။ရေတရဝါ၃កောင်ကငားလိမ့်နဲ့ပဇွန်တို့ဖြစ်ပါတယ်။အာစာတုံးကလေး၃လုံးရှိပြောင်းမှာအာစာတုံးရဲ့မျက်နှာပြင်၆ခုမှာအယုတ်တကောင်အယုတ်တကောင်ချင်းစီရဲ့ပုံများပါပါတယ်။ထို့နောက်အာစာတုံးများကိုတောင်းတတလေးကျလုံးလေးတွေထည့်ပြီးလှုပ်ပါတယ်။ပြီးတော့တောင်းကိုစက်ကူချက်ပေါ်မှာပြန်ချလိုက်ပါတယ်။ကျဲထိုးတီသူဆိုရင်တော့ကိုထိုးမဲပတ်စံကိုကျဲရုပ်ပေါ်ကိုချရတယ်။ကြာထိုးမဲသူဆိုရင်တော့ကြာရုပ်ပေါ်လိတ်ထိုးမဲသူကတော့လိတ်ရုပ်ပေါ်စသဖြင့်ပတ်စံနဲ့တင်းကြတယ်။တောင်းဖွင့်လိုက်၍ကိုထိုးသည့်အကောင်တကောင်ပေါ်လာရင်ထိုးထားသည့်ပတ်စံဤတစရတယ်။နှကောင်ပေါ်လို့ရှိရင်တော့နှစရတယ်။သူတို့ကြည့်တော့ဝိုင်းကကြောက်ကြဲဝိုင်းပဲဖြစ်ပါတယ်။ထိုးလင်းနဲ့ကြော်ကြီးတို့သည်15မိနစ်လောက်ကြည့်သွားခါမှနီးစနစ်ကိုတည်သွားသည်။ဘေးမှနေကြည့်ရင်ကြည့်ရင်လည်းဖျားပွဲကိုသူတို့မေ့လျော့နေကြတယ်။ยีเล่တို့ကြည့်ယုံမလားစံပြောင်မထိုးကြည့်ပါလားပျော်ဖို့ကောင်းတယ်ကွာဒိုင်လူကတော့ပြောပါတယ်ဒိုင်လှုပ်တဲ့လူကတော့အသက်20ကျော်ကျော်ပဲရှိအောင်မင်း
ทุเรียนจอจีโตดีเดียวมีนาเดียวจีเบียวมาจอยเส้นจีมาละกว่าทุเรียนกับเบียวว่าเลยเอ๋ไม่เห็นเส้นจีบาละจอจีอับเบียวว่าเลยทุเรียนดีบ่มีไอเดียก็ง่ายอะไรเดียวกูทุเรียนบีบ้าทุ่งยี่กำเลยง่ารอจ้าเทน่าเวเอ๋ง่าเลยจ้าเวใจเดาฮะทุเรียนดีสักกุชะปอชีจ้าอยู่บ่ดีง่ายอะไรเดียวกูชาไลดีแต่จ้าตุ้มยากาเลยตรงเนี้ยแต่เด็กกำพยากูทุจ้าเลยไทยลูกตุก้าอันซาดงยากู เจ้าเนี่ยมาข้าวไหลเบี้ยวมาสักกุชะโปตุเจ้ากูมาชาไหลไปเลยเก๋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 พูดหน่อยไหมเนาะไอ้ลูกเบี้ยวเบี้ยวมาเจ้ากูเล่นที่ไหลไปเลยชวนเล่นที่เส้นลูกช้างสวนในจีบาร์เลยชอบบอลอะไรเยี่ยมยากะจ้าหน้าเก่าในเลยจะกลับจีบาร์เลยเฮ้ยชวนเล่นที่จ้าเยี่ยมในเยี่ยมจ้าตัวเพี้ยเบี้ยวชวนตัวกะโอเคไหลไปดีตัวกะง่ายทูท่าตัวเพี้ยแล้วจะทำยามาจีบาร์เลยชวนเล่นกูจีบีโจจีตีเลยสิบาร์ลาดี เราจะเล่นด้วยตู้ป่าวเวนทูบุสงเพียงไรดีที่ที่ข้าจ้างเราเล่นชวนเล่นกะจะทูบีจงยี่อารมณ์บุสงทูบาร์เลยแต่เรื่องอุสงเพื่อไรยะจะเรื่องงานเก่าเนี่ยบุสงเรื่องเก่าโน้เพียงไหนบาร์เลยไอเล่ตัวพี่ตัวจ้าเพี้ยยกที่เอาง่ายทูตัวเพี้ยชวนเล่นดีง่ายยะโจจีเล่ง่ายยะยาตัวบีบีน่ามาชีเล่ตัวชาตุเรื่อยเล่ตัวกูชี้จูนี่จ้ารับเชื่อบาร์เลยที่เกาหลีเหนือเขาละจีละตัวทูเรื่องเก่าไล่ทูยามเทนเอ ตัวดีนอกจากสังหารมันจะมาเสพกันซะเดชาวนาเลชีตโลนายนาดิเลชีบาร์เรทัวร์เจนีทัวร์เลงกะต้องดาวนายบีโจจิกะนัทชาวนายนีบีชาวเลียโจจิอบอยู่ไรเนี่ยจูรีนายนีบีเบ้เวซีเดียบยันตัวใจเอาเอ๊ะต้องไปเลยโจจิอบอยู่ไรบาร์เรตัวเนี่ยเป็นสัญญาเดียบยันเปียวเชนิจัดดีตัวดีมองหิงกะใส่เดชัยตัววิ่งเว่มองหิงกะที่เอาดอกเว่ก็ซาเลจัดดีโจจิอาพี่เล่เพย์ต่อจ้าเบ้เอลูกอยู่ไรบาร์เร ชวนเล่นกับเขาเนี่ยพี่อะไรทุนเอาตัวเนี่ยเอาดีลูจิสได้แพ้ยุ้ยแล้วแพ้ยิ่งเต่าจ้าดีมองหิงกับพวกกูโจจี้เชยยุ้ยแล้วแพ้ยิ่งพวกกูชวนเล่นกับเชียดีเพื่อกูรอดูมีจีบเชียวแล้วแพ้ยิ่งทายอภิเดชตัวดีก็เอโก้พี่ตัวจ้าบ้าดีเราจะเนี่ยเวซีเดนุยาวตัวขามาชวนเล่นกับเบียวบ้าดีจูเรดีเนี่ยเข้าสวยโจไซเข้าไหมเข้าสวยโจไซก็เชียดเต่าได้ดูเรียนเลยหลายกว่า จอจี้เอ๋ลูกเบียวบาร์เลยแต่เจ้าเลยดูดีเข้าสวยจอไว้บีรอที่นี่ยามาซาดาร์บอชวนเลี้ยบเบียวเลยตัวเนี่ยเอาดียาวเลเลเลเน่เจ้าเจ้าไว้เล่าหนีเรียนยากูเปียเลี้ยวชีจัดดีเจ้าเจ้าไว้กะมันเนี่ยยาเรศัยลูโบวิสิกาบาร์เลยเข้าสวยจอบพวกกูเจ้าเจ้าทุบยามาชามิชวนเลี้ยบเบียวรอจอจี้เอ๋เล่มาทำพี่อะไรบาร์เลยที่ยามารอตัวอัศมีเปียลาบ่าวตัวทัวร์ต้องมีอาการเนี่ยเลวหนีจีเบ่เสียจริงละเอาสาวเพื่อแค่บีมารอตัวดีท
lom pih tiu, aje ya objek ya ma. Nampak kalau kezapi doa kama teru tete kau mika lepom lau. Jika awak nengu betul be, kau kue tu doa le semep tiu. Cuma ka, jauji objek lai bare. Mereka ngapa sih lah kau bawa ya ma, kau nengu be, tu mekwa. Ee kau mekwa, mereka tu cina le. Jauji a mila be, cuma ka, lay tu meka. Kau ini, elu nengu be, cuma ka tu boh tu lai bade. Cuma ka tu tau ngaya, jauji ka tu tau bawa bi. ไล่ทุเรศจ้าดีทุเรศยังเอาสองเล่จะเป็นสามเช่นนี้ละทุเรศดียังแต่มามาเนี่ยไทยเลือกตัวยาเอาสองพวกก็สองนี้ดีเอาสองพวกไล่ตัวขาด้วยไล่ยาละก็ไล่ต้องกับเชื่อไปเลยถ้าจะทุเรศเนี่ยสโลฮะเบลชินสอยอ่อนนี่ไปเลยไล่ต้องนี่เด็กก็เจ๊สเรอต้องสิอะไรมาโรเฮ้เฮรี่เฮรี่เฮ้ดีดีดีไอ้ลูกอ่อนนี่ไปดีทุกข์จ้าเจ็ด ไว้มาชีเรลูดีก้าเชื่อใจยาตัวพี่จ่าเลยเพื่อจะรู้เอาเดี๋ยวเวียมาเชียบเช่าจ่าเลยแต่ก็ดีก้าอุติบีแพ้เต็มเพี้ยแต่เราได้ตัวเดียวแพ้ขาลายอะไรปะช่วงนี้เนี่ยโจจีดูการอุติมีอะไรลูกเพื่อจะได้กลับมาเปียบุกลัวเลยมีอะไรเพี้ยกบีไล่จ่าไปเลยตัวก็เลยเจ้าเล่อาเล่เนี่ยเป็นพี่เต็มเพี้ยพันนัดเดียวป้าเปียกงจ่าไปเลยโจยก้าหน้ากูเล่จีเนี่ยเป็นพี่เนี่ยหรอไอ้ที่น้องมาดูมาปั๊มแล้วเราอุกอ่ะฮะมอไล่ด่า ช่วงนี้ก็เปลี่ยนไปเลยตัวดีเล็กเต็มยูจีไทยชาจาร์เลยเขาเก่งกว่าจีไลโต้และมาจิกาเท่ๆตานี่ไปเลยตัวนี้เอาสโลว์บอมบี้ไอเดียก็เซนจีไลโต้เข้ามาเนี่ยเดินดูเยสิชิไปเลยเมนูมันเนี่ยงามากะเนี่ยเขาสวยจ๋อสามยาบ้ากว่าช่วงนี้ก็ยิ่งจ้าไลไปเลยจ๋อจิกาไม่ไปเท่าเราต่อยาบ้าดีกว่าลูกพี่ไปเลยตัวดีไม่ไปเท่าเวสซาโปด้วยเล็กเต็มยูเสียนี่เวสซิสิวชอบตัวจ้าไปเลย จอดีเอ้พนักงานเปียตัวเต็มเพี้ยและชาวราศีไม่ดีว่าจอมาวิกว่าจะจำลูกแล้วก็จะเล่ากูมันเล่าผู้
ดูเสียงมารีส่งมาแล้วกูทอลิมจอร์อ่ะงั้นเราเล่นนายโยเชื่อเรียพันลูกสุบีอะไรนอกว่าจอยาเปลี่ยนเพลงไรบ้างดิแต่เส้นเนี่ยเต็มหมดเปียจีแต่เส้นดิเดี๋ยวสมาร์ทแดนสามีเว็บที่สุบีอยู่อะไรนี่ดิทุกเช้ากูตื่นเช้าซะย้อนเล่นนี่ดิแต่เส้นอับบ้าอุ้งเวลูดีเป็นเล็กแค่สักหน้าชัวร์ตัวชีพงจีจังจะจ้าดีกับพี่อารมณ์นี่ดิอุ้งเวลูกูแต่เส้นแค่ดิ องเวลูกาลูกพี่จีเดียบเชฟีจังได้เสียเราอู้ว่ายามาดีแต่เสียงอโพลีโตเสดีองเวลูดีแต่เสียงอาปองพิมยาตู้จังด้วยแค่ตัวทุ่งเสบไปกลางลาดีเอพิเศษยากูเจ้าพี่เลยชิบาดีองเวลูพี่จีเดียบเสร็จแล้วยาอันเนแต่เสียงอันเนแต่สมะเต็มอพี่จีเจ้าเปลี่ยนเชฟีองเวลูดีสกับพี่ได้ก็ดมยมยมเนวาเลยชิบาดีเช่นวิจารุกุเลจะอุบิจูอันเนจูต้องเลยชิบาดีลูลี่เน อิงเล่เมนูเล็กๆก็พอบารุยาพยามาแต่ในสามจีสระชีเรมาลาองเวลูกะสาธิไลปารีเขาเดี๋ยวเล็บบ้าบ้าเพี้ยโลเล่เป็นเลกูเต็มวันจีเดซีฮะอะไรแต่ในสามจีมาช่องชาเร่มีเนาะมีอะไรเทียมมาจู่เวลาละแกวันใจมีเบียวมาเต็มวันจีนับเปลี่ยนสมานับไปเปลี่ยนไปเป็นเลกันเสมาเมียวตัวเร่ เป็นแล้วเอาเด็กกูชอบตัวเราปอว่าจะมีดาวรอเอริเตมอจีฮะชะตานาเตตารีโกเจลาร์เตมอจีเดชะตานาเตตาตะคุตาชาไลเย่จู่ตุดูยาฉันตาบีกว่าเอริเตมอจีเมียวปีกเรก้าพยายามมีเลยเอเยนโลอเมจีมาชอนอเป็นแล้วเตมอหนึ่งมันมียาลาเอาในปีรอเวชนทาราดินเอชิสุมาโรกว่าอาว่าดาบเชียนเอริเตมอเปียจีเรก้ายาตานาริโกลูเรียมาดูละ ดูพี่ดาบอิงเกลิกกัสโรเนปเอาเตียจอจ้าแค่บิ๊กเวจูเรตูเรียเลตูจารีใจไม่ยตนาเตตาโกชามีเรลูรมจ้าผู้บ่าวเตมอกูเดกาแต่จูเปจูเปียตัวจาระแม้จะเน้นเน้นชั่วมาไกลจอเน่าไปมาตุ้มให้ดูเลยมิชิโร่ใจไม่รู้เลยเยจูรากาโมจ้าตัวบิสุยเป็นเลยยูเรเตลาลูตุ้มยาเราโมกงเนปุ่นเลี้ยงยาที่ยามาเปียจูรุยาระ ผู้ร้องอารมณ์เป็นเลี้ยงจีบอเน่าไปจ้ารอเป็นเลี้ยงแก้เสมาดูพี่เพี้ยนเองตอนดูช่องหลาลูเต็มอพี่จีเนียเลยก็มองไปชอบตัวละแต่เสียงเสียงเว้นซาตัวเลยทุจริตเดี๋ยวพี่อภัยเองอะกูเอริเต็มอพี่จีกับเบเนียยาวนี่ละเลยแต่ช้าเขาอยู่ละกว่าแล้วรอเสียบ้านนี่ได้เด็กเลี้ยงเอาไปมาปออภัยอ๋อมาดูละ ไอ้ยังน้องรอดูจีผู้บาร์ได้ไม่เอซิมิบิวอาบ้าเลยน่าจะมาดูพิจารณาบ้างชาตินาสุราโกเน่ไทยมายาระกวยบ้านเราไปดูดูโกเน่มาไทยมายาเร็วถ้าสวยอาบ้าตาดูจีเหรอยาเจียนยาไหนดาวบ่อาบ้าเน่มาไทยเป็นแม่เลลูลีเน่ไทยยาไหนดาวบ่โถน้าอุ้งเวลูเปลี่ยนตัวโตขาแต่เส้นดีเส้นซาตัวดีเต็มอพี่เจียเทศียาตนาเตตาโก ตูตายาชิเคเมซงเย่ตรงมีตาสุชันตาบีเพียบารีแต่เซโนมีตาสุมาเลียไซปิวยีเน่แต่เมื่อวันเจ้าพิวนี่เดตูรีเพียบีมีตาสุบวาเปียงเลตัวไหนบีเพียบารีทูเจ้าลุยตีเจ้าไปเยี่ยงเย่แต่เซนตีทูเต็มอพี่จีชินไหนมีเนียตัวตัวกาชัดนาเตตากูชาวพิจีเย่ส่งเพียชาดีแต่เซงะตูพีกูมาลากูมีจีไลดีอภัยเย่อาวาอุ้งเวลูพิวราเฮาเดล่ะ แต่หมอเบี้ยจีเรามาฉันตั้งแต่ตาเรื่อยๆสระตาเราไม่เอาบ้ากับบาริพิโอตาเปลี่ยนไปแล้วไม่ตีบ่าวกว่าไปรู้มาแล้วตีจะไม่ตีจะมาตายยี่นี่เดี๋ยวไปเดินเล่าจานนี้ไม่เอาใส่อภิรัตน์เลยหูดังว่ารอตัวเบี้ยมาดูผู้บาริอาจารย์นี่ก็วิลูเป็นแม่หน้าแบบพัจจามาเลยกว่าแต่จู่แต่ซาดุยในเนเวชาร์เลยเราใส่น้องประตูมาเวมาเข้าผู้ลูกกูมาลากระเช้นเปียบาริอะคือร้อ แต่เสียงย้อนเล่นนี้ที่นุยตีจังไปเยอะตุยาวลาบีเพียบไปเลยแต่เสียงที่เต็มอพี่จีสีตาตัวจุ๊ยจะต้องเอาชาวโบตาใส่อาเทตันนี่ตัญญาจุ๊ยแต่เสียงที่ไอ้แม่จะคุ้มแม่ดีไอ้แม่ชะมัดแต่เสียงที่เต็มอพี่จีเชิดตุชาวตัวดีเต็มอพี่จีเรามาอ่ะพอได้เนี่ยเอาเท้ากูเสด็จชาโตเต็มอหลีกาใจตุเส้นลากันดีโชนะแต่เสียงที่เต็มอเอาได้ด้วยแต่ติดตาจีจีเดินลงกูตุตุยไรดีโชติดตาจีตีกา จะตนาเตตาเว็บเชียมีแต่เสียงที่โชติตาโกพ่อจีมีอะไรดีไอ้แม่กันนี่เพี้ยกันเนี่ยเล่นนกลาบาดีฮะจะงานนี้ใช่แต่ลงอ่ะไอ้แม่ดาวีแต่เสียงก็เอลูเอาไม่ไล่ไป
ตอนอยู่อุ้งเส้นสีก็ตัวบีเจ้าดูแค่กูแค่ตาไหลดีโจน่าแต่เส้นพี่เอวยังไม่ยาวตู้ยังไม่สีเรื่อยเต็มหมดพี่จีก้าเจ้าตาหน้าเต็มตากูจะมีเอาหนึ่งมีบาดีน่าจะเนื้อเรื่อยแต่เส้นดีแต่ตู้ยังจะเช้ากูช่วยเลยดีอภิตาอับบ้ากูรู้สีตัวมั้งล่ะเมื่อเต็มหมดพี่เอาตู้มั้งล่ะเช่นเมื่อเช้ามากว่าหนูไปเจอเป็นแม่มาเลยอุ้งกูรู้จีบาริชอบเปลี่ยนน้องตีบ้ากว่า ตั้งเสียแล้วเขาเถียงแค่ป่าเร่ลูกตู้มีกับเจ้าป่าเร่ต่อว่าสิลีกว่าแต่เอเนียเราไม่ใช่บ่าวเจ้าหน้าว่าตาเป็นเล็บเจี๊ยบเป็นเมย์อากูเป็นเล็กก็กงลูกก็บอกยาวหนีไปเว่เป็นเล็กเล็กไว้จีบ่าวลูกเจ้าป่าเร่แต่เส้นนี้เล็กสั้นทำไมสาบีเต็นเน่แต่ตู้ยังจะเช้าไก่กะองค์เวลูเชียแต่กะลีตุทว่าลากเกจ่าดีองค์เวลูยี่แต่กะลีกะช่วยเน่เน่เล็บปีตีชาชินีตัวเองกะลีเจดี แล้วมันเนี่ยพูดเพี้ยนพูดดังแค่ไหนเอานี่เอาเท่าจีก็สาวท้าบาดีแล้วนายเล็ดดีป่ะสัตว์ตุยแต่นักข่าวดีมั้งกว่าชูไปนี่เอาเล่นเจ้าท้าบาดีแต่สิ่งก็มีตัวข่าวมาองค์เวลูกะชิมบอยเองลูเลียไม่แต่นักข่าวเล่นหนาเลยที่แกก็ไปจีเฮอเดียวมาจ้าหลานไอ้ใจเมย์นี่พูดดังแค่ไหนเล่นหนามาบ้ายาลูกแต่สิ่งก็รบเยี่ยมมาเบี้ยวบาดีองค์เวลูดีแต่สิ่งเล็ดเท่ดีกันสาวท้าตัวแต่ตุยก็จีไรเอง รู้เลยที่แกจูดเอาไม่ปอกอาบ้าเช่นไหนที่เชียร์เนี่ยกูขำแม่จ้าไหมอาบ้าเช่นช้าร้ารออาบ้าเองก็เลยยันเอาไปกะกูกูเป็นจีเอาลูกเช่นนั้นไหมยันน้องอารอเอ็ดดี้เนี่ยเป็นเลี้ยงจีปอกแต่เส้นที่กูกูเป็นจีเอากูจีไล่ต่อตัววันตาตัวดีกูกูเป็นเอากะยัยกาวปีจูโลเส้นพี่แม่ลูกตัวเช่นไรดีแต่เส้นที่ตัวอีแต่ตัวเองเพียรจูไล่หนูอยากที่เพียรจะเพียรช่วยรีช่วยร้านไล่อุ้งวิลุยเองก็เลยเอาปอดตัวยัดเจ้าตั้งไล่เนี่ย ยันนี่แม่กูชอบชีตัวว่าดีเส้นพี่หลายรู้เลยที่นี่เราไม่ตุยตีว่าไปเองโชว์น้าแต่เส้นที่แต่ตุยกูเองตัวพี่ไม่ได้รู้เว้ยอุ้งวิลุสีมาตาอันนั้นช้าไรป่าดีน่าจะนี่แหละสลัดจูมาแบบพี่ดีแต่เส้นที่เองตัวพี่ยาวยาอับยันแลนุ่ยถึงยังจะมีพี่ตัวโจจูเมนชูคิมยี่หม่าโนเน่ตุยไรป่าดีตัวยันแหละเชิดวิสาวกลิ้วกูสีกันสาวท่าจ้าดีแต่เส้นกูมีโน่โจตัวอับยาวว่าเลย เราไม่เอาลายไปเราไม่เอาชาติเลยกว่าไม่เอาปากกาอุ้งวิลูสีตัวเรศโลอาลูกรู้เลยกว่าชาวเจ้ามาอากาดูอุเซนเดบ้าเจ้าหนีเลยกว่าตัวอังกฤษสาจวนอชาวเรียกกะลีดูอังกฤษสาริโกยันนี่ได้มาตุเต็มพี่เมย์ลูกเจ้าโลไม่เอาการุณย์จุนไล่เตะพวกข้าราเขาเด็ดแต่เสียงอุเซงอาซาเตน่ายันเชนเน่จูเรียกคุซาเตปิโลชาวเจ้าว่าเปล่าละเนี่ยนับเสียดูเนี่ยไล่เข้ามาละฮะ เองาเจ็บที่โลเชนอยู่เอาเจ้างาเจ้าละแค่ไหนไม่เจ็บเท่าเจ้ากว่าอุเซียเป็นยาดานาผิวดากว่าไอ้ดีน้าแต่เสียดีตัวเนี่ยแรงควายไปไอ้เป็ดตุบยันลากเกดีแต่เสียตัวเราผีกะเป็นเนี่ยเลยทุบบ่อยตัวมาจีมาดีที่แค่เลยป้ามันไม่ช่วยบ่าวผีอ่ะลูกเดี๋ยวไล่ไปแต่เสียดีแต่ตัวนี้จะเล็บเจียมยี่จีมยากูโฮนียาตุสวาตินียาตุสวาเย่เสียดีตาจ้าลากเกวาร์เลยชาตินาติตาหุยสวาเต็มโมกูเด็กะ แต่ในจู่เป็นยาเจ้ามาดูยาทูจ้าทูนี่ยาดีนี่ยาตู้นี่มีสาแต่ในยาเรียกว่าวิวิเชกาเมจิโกคันเนเน่ดูสวาจิมิฮูส่งเพียงไรบาดีแต่เจ้าเยี่ยมยาอาจจะเลยตู้ดีแต่ช้างแต่เงี้ยเช่นหนุ่มมาพิโอชนายเมอุ้งเวลุยเองก็เลยนี่ดูตาอาจจะดูกงส่งสิเขบาดีอเมก้าตายเมียแต่นาติดตาเป็นมาชิมาเมติวเจ้าไปยืดมาเมโอซีไว้เบียวมาเจ้าพี่เรามาจูเชียวเมกเวลุอเมียพิโร อภิการ์ตัวเสียวกว่าตัวสิได้จ้ะจันนี่รอแต่เสียดีไอ้ยังกะทารอกูเล็ดเดี๋ยวมีอีมาดับเชบีกูรีกันเลยปูนี่ดิอเมียตุนุปุกุสันจีบีฮะที่เขาเลี้ยบช้าหนีบีลุสุกะไซนุยยองตีไปเอาเจสิตเดลงกูเมาตุคุเนตตายไรปาดีเช้ามาบ่เดี๋ยวเราหนุ่ยไปจีโกเป็นแบบแบบยี่จีหรือชอบดูรออาปูเชบยอมมาเช้าบีบ่อภิการ์ แต่จำรถตู้รถชาราอันนี้เป็นเราเด็กกิสมเขาด่าเลยปาราบอทุยเยี่ยมยาด้วยแต่เสียดียาไปเอ็มเยี่ยมยาโกยพันยาคาเยี่ยมยาแม่จะไปยาตนาติดตาเรือปาต่อไปสิมยากาช่วยมวยเปรมยาเปเลสิสาชิโตพิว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 ยาตนาเมียโกยาลงเนื้อหนุ่มเนี่ยยาวนิมิดีแต่เสียนิพยากรลาโตเยี่ยดูมูโมกะเตจิเมจิยาโรดีที่นี่ด้วยโมกะเสด็จยาบีโมอังเวนโซตัวดีโมยาตุนี่เอตัวเป็นเลยยี่ด้วยเวลาบี
อุ้งเวลุยเอเกลีอันน่ามาเชื่อเรื่องเรื่องนี้บ้างดิแต่เสียงยันตนาทุพพอยลงงานดิที่เนี่ยพอรสเลทุพพอลงมาอย่างเราอุ้งเวลุก้าแต่เสียงแต่ดูยิ่งกูชูบีเอโกยาวลาดิไม่แต่ดูยิ่งอับบาลาปีราฮีว่าไอ้น่ามาเป็นเลยเรื่องเต๋อลาบีกว่าไม่ดูลงมาอย่างเราเนี่ยมาบอกว่าตัวเราบ้าอย่างแต่สิ่งกับพี่ลายปารีที่พี่น่าเป็นจะดูพี่บีว่ากูมาสร้างเจ้าเอาแต่สิ่งไม่ใช่เช่นนี้บ้างดิ ล้อเสียตู้เสียด้วยจะต้องติดตามมิชิโรเบในเอ็มยี่เปียกเอาเช่นนี้บ้างดิแต่เสียงที่เงี้ยเจมี่ก็เลยทุ่มเทใจรอแต่เดินลามีจัดดิโจดูกะไม่หนีกันลุเชนอูเซซิมาอังกฤษสั่งไล่เด็กบ้างว่าจูเรียสก็พยายามเล่นเต็มที่กว่าเอลูพิโรแต่เสียงที่ตู้พยายามหนีกันตัวขาดที่เงี้ยเจมี่เนี่ยจูอูเซลีอังกฤษสั่งพยายามด่านาเต็มเนี่ยตุเตียวเข้าไปดิอูเซลีดิแต่ดอตงเสียงเป็นพี่ตีเห็นไหมจู จะยังเนี่ยที่อภิญญาสกามโยจะยาดีแต่เสียงที่พ่อมาไม่พูดไหนไม่สูงไหนเพียงนี้ดีพี่ก็เห็นว่าสกามยาหมาเลยแค่อยากเห็นเสียงมาเข้าไปในเสียงต้องสกามยาเดียมาเรื่องกูต้องสกามยาตามเชื่อป่าดีถูกข้าจามะแต่เสียงที่น่าทำไม่อยากสูบยาไล่ป่าดีงาตาสั่งกันเลยกันไล่เด็กเหรอตัวเราจ้องอภิญญาในสูงไหนเพียงนี้ดีแต่มอบเยจีก็จะต้องติดตามริชาระเฉยนี่กงพี่นี่มาเก้าหน้าแบบพัดเดนเองน่าสวยเนาะ อาบ้างวิลูพี่เรียกใจเลยช่วงลงมาพิจารณาอาจด้วยเจ้าหนูอยากดีจังไปยังจุ๋มมาสสอดีพี่ๆยังจะดีมีพิจารณาแต่ดามอยู่กูอยากสิเข้าบ้านดีแต่ดามอยู่ดีอันนี้ส่งเสียเราหนีมีหูพี่ๆพี่ดีสสอดรู้มีตาสูดีพี่ๆไม่มีเนื้อสสอดสสอดเป่าต้องอยากสิบ้านดีแต่ดามอยู่ดีสสอดอีอาพ่อเองนี่ในทางจาวันดีอาพ่อเองเช่นจีดีพี่กูเสียจ่อแต่อันนี้บ้านเจ้าหัวตะเพี้ย เล่นๆๆๆสกจ้าลู่ตัวสสอโพอาเซียนตีตัวดีสสอรู้ไอเนี่ยจะสอนทูดีอาจีก็สู้ตัวเกาหลีเดียวสิดีตัวอีอพีเนี่ยมีก้าช่วยน้าพี่ชาวเซตุยตั้งอาอันลูกพี่อาเต็มวิจัตุมีอาเจ็บปาดีอาจีก็มีบางอย่างในเมนิเวตัวพ่อเองดูแลในเจ็บเจ็บปาดีสสอดีจะทำอยู่ด้วยในเซงกาลาด้วยจะชาวปองเต็นเซียมชีเดียวอาจีก็เนี่ยเป็นปองเต็นจัดดีไม่อาจจะเป็นอะไรเลย สักเดือนด้านส่วนนอกงานเนี่ยอาจจะดูดูไปไม่ได้งานเนี่ยไปเปลี่ยวจาระบ่ไม่เดาไม่ได้เดาอย่างไปเลยตรงเนี่ยเฮาล่ะงานเช่าเดือนเอาอย่างนี้ดีกว่าไม่เอาพับพิโรตรงเนี่ยไม่ใช่ที่อะไรเจ้าท่านเอาจ้าลูกกว่าอาจีเก่ากับไอ้ลูกเปียพี่มาเลยสสอดีอาจีเก่าเนี่ยป้องตีหามาอาจีเก่าดีเงียบเย็นเจงานยาเจนซาโตจะงานมั่วสูสันเสียพิมุตติโกตุยาดีสสอารอไล่ตาจีดี ตัวเล่าตัวหลุดออกไล่มาแล้วสสอรู้อภัยไอ้เน่าปีชีกันจีดีชีแค่ลูกนี้บาดเจ็บหนีไปแกเนี่ยดุชีไอ้กลิ้มยาดุไปต้องไอ้เราชีนี้บาดีตัวโตชีดุก้าต้องมาก้าเอาเน่าจีหนีไปยี่แค่ชีตัวเพียแต่ช้ายี่แกมยาตัวตัวยาวเบี้ยมยี่แค่ใจดีไอ้จีเก่าก้าล่าสสอจูรีแกเนี่ยตัวยาวพอตาลงมาเลยงาตาชอบรู้เลยกว่าสสอที่ไอ้เนี่ยดุเวบีเอาเท่าจูก้าสร้างไรดี ไอจีเก่ากะสองเสียบ้ามาบ้าบีตาไปทำรู้เลยน้าเบียแกจีเดียวบ้าโอ้จีเก่าเลี้ยวเอาปองเต็มเมนิเปียบีแกจีเดียวเล่าตัวค่ะไอจีเก่าดีช่วยไอเดไอเนตุเซนไลดีโชว์น้าโน้เนตุชีตัวงามยากูเล่นเพ็บเจ็ดไล่เล่นเซนแต่ลีบาดีแต่ขนาดยาจาโรตุเล่เจ็บมากระคูดกับยาลาเลยด้วยล่ะกว่า งั้นเหรออะคุณลูกฮีแค่เนี่ยเฉยมีมาสโลเชนโน่เนี่ยมาชี้แต่เด็กกว่าอาจีเก่าก็คงอยู่ว่าสว่างสว่างลีเดียมเจ็บเจ้าบาดีเราในด้วยอาจีเก่าดีและเท่มาที่ไม่ทราบประแกมจ้าแต่ประแกเขาจะเช็คกับกายชาดีสสอ้อนี่ไล่เขี่ยบาละไปเลี้ยกว่าโอ้ได้เพื่อจ้าตัวเจ้ามันโลได้มาวิบ่าวสสอที่ไอ้โบตัวจีไล่ต่อไม่มีมาตุยะไปเพี้ยวไปตุยะดีไปเพี้ย ตาจีเก่าเนี่ยขนาดไล่ตัวไหมนะเอ๊ะตัวได้มาจากสิเนี่ยไม่มีสิบุเลยไหมสสอดีไปพิสิยาคุณพี่เชียร์ดีนี่อาจีเก่าเนี่ยจะไล่ป้าตัวบาดีอาจีเก่าก็สสอโก้จะไปจีฮาวดีดีกูบีชิเล่นจ้าตุขอตัวบาดีสสอดีไล่ป้ามาบะมีเวอาจีเก่าขอยาหน้ากูไล่ป้าแค่ดีชูเล่นจ้าลีอาจารย์เฉาเย่เฉาเก่งเสร็จตุยาวลาแค่ดีชูรามาสสอไม่ไล่ดีบีบเพื่อมาตัวจงรู้เลย เขาไปกันมาเลยกว่าสั้นๆจีชีเลยเอริมาโอ้ได้เพื่อจ่าเรียบยาจีจงเจนเนตุเรจงลุยาเลย
สุดๆแล้วจีไรตัวเข้ามาสั่นเสียจีก็เลยไม่ได้สั่นเสียจีไปมาเพื่อพิจารณาจีปงนี้ได้ก็เลยดูอาบัติชาวเจ้าก็รอไปลีเสียชีวิตเทมารีไม่เป็นลูกเราปีชุมาเลยชาวชาหนีเราไม่อะไรกว่าอายุนี้จะบ้าอาจีก็กับเปลี่ยนเพียดีอาจีก็ดีชาวแกนเสียจีเฝ้าชาตัวลีเดเซงก็พิจารณาดีลีเราเบี้ยวมาต่อยอยู่มาบอกว่าไม่อะไรตุ้มยาลีก็ขึ้นมาจ้าวเวเน่ดูสิมากับเบี้ยตนามชิบุกว่า ชูตงปีตุเนียนได้ตุเปียชายอยู่ไหมไอ้ลูกพี่ยังอจีเก่าก็ลีกูเป็นเล่นเล่นกันยิ่งชาเลยป่ะดิโชนะไม่ยิ่งกูเดล่ะสุดสัปดาห์กูไม่ไรดิชีกูแกมารอกูพูดอะไรบอกว่าท่านนี่รถเดมามาชิบะไม่เอาไปลุล็อกมาเลยอจีเก่าก็ตุเล่ดูชีโตไปแกมยาห้องกูปิดดิอจีเก่าดิที่ไม่ทราบไปแกมยากูรถเดลุล็อกให้ไปสุดสัปดาห์กูจะไปแกตุเดินสาวลากันดิ จะไปกันนู่นยาวโตไม่เอ็นยันเจ้าเลยเปลี่ยวไปสุดสุดที่จะไปกันตุตรีชาบิเตลัยดีอาจีเก่าก็เลโก้แกบอกกูเจ้าเลยดีแกบอกเจ้าชามาบอกว่าที่ได้ทั้งลูกเชี่ยมโยต้อนเมลตุกับเปลี่ยวไปดีอาจีเก่าดีสั่นเสียจีบีเพื่อพยายามปกจีเชียตุสุดสุดกูขอแค่ดีตุอีไปกันพยายามเพียงโอ้ได้เพื่อพยายามกูจะบีอาจีอยู่แล้วตัวไอเดียลงเทลเทดีไอพี่ตัวเขาว่าอาจีเก่าก็ ไปแก้ยากกว่าสุดๆปีเลยดิลีกูยี่เท่าทุ่นชาเนี่ยสิจีเก่าก็ลีกูไม่ขนาดเท่านั้นเนาะโยต้ามาสโลไอ้ลูกพี่เต็มเพียสุดๆที่ไปแก้ยากกว่าอาตาชาอยู่ลีกูเท่านั้นเลยป่ะดิชูน่าจีเก่าดิเพื่อพี่ไอ้กูลีเดียวชาเลยดิสุดๆชาชาต่อไปแก้ยากกว่าเกาอยู่เลยบีเก้สุดๆไม่เด็ดดอกจีเก่าก็เปลี่ยวป่ะดิลีเอซี่ไม่เด็ดสุดๆก็บอกกูสุดๆอันแม่ไม่เด็ดติดยาเลยเต็มเพีย แต่ดีจีสวาทาบีลีโปตุเดลัยบาดีอพยันเล่นด้วยเลยจีเก่าดีแต่ไปแก้ยากเพี้ยลีโก้จวนเจียสวาต้องปิวบีล็อกให้เข้าบาดีมูลาเวกแก่ตุใส่ใส่ยันยันเปลี่ยนเลี้ยวชิลาเกจาร์เลยจีเก่ากันลีโก้มูลาเนียมาเวเปลี่ยนเล่นเบาขาชาเลยบาร์เลยไม่งั้นลีโลราจวนลาจีละไม่อะไรกว่างาผิดในงี้เงี้ยลีเดียเช่าเนี่ยมาลีเนี่ยไปเช่าเบียวมางาแพ้หนีจาระกูฮะจีเก่ากับเปลี่ยนเบียวบาดี อาจีเก่าก็อุดได้เพื่อพี่ไอ้กูแทนสุดสก้าแต่ไปแก้ยากไก่ก้าเจ้าลากเกจ่าดีทุกอย่างจะไม่มีติดตัวเราสุดสก้าอาจีเจสุบาดีอดีการเราช้ากว่าตัวเปียนักข่าวดาวเชี่ยกูเชี่ยจับเชี่ยบาดีอภากาเลนเอาส่วนอาจีเก่าเนี่ยมันเตรียบุลุเลยเปียวบาดีเป็นเมียเลยตาอีกูแต่ดาวเบี้ยวไอ้ลูกสาวก็เตะบาดีตาไม่เนียวอาจีชาเปียวสุนีจ้าดาวจ้าดอกเปียวไม่เปียวบาดี ตาตาอีกูแต่ดามันเลยแต่เมื่อตากูเข้ารักกับชีกูกันมาเลยชีกูกันมาตากูเข้ารักชีกูกันก็ยืนยันเช้าก็ยืนเช่นแต่บ่าวจะมาจูดอะไรสิเลยชีกูกันมาเช่นนี้ตากูเข้ามาตัวกับเส้นที่สี่เลยเช้าเนี่ยมาเช่นนี้กูไม่ตัวกับเส้นที่สี่จะมาใช่ไหมอาจีเก่ายี่กูจะไปเมื่อตาเนี่ยแต่จะมาเต็มยี่สิบรอตัวกูตัวกูไหนมาบ่ตากูเก็บบุ๋มเลยเลย สุดสุดจะมาเปลี่ยวไปอภิสกาโกเสนาทาวลีบาร์เลยอภิกาเซปิเปียวเลยจีเก่าก็งี้เงี้ยลีเดียก็ยันนาชาวนาจีลาโรเชียตัวพวกเซนเดจิมเข้าเจ้าเลยลูจีเดียยังมาป่าเวแต่ไอ้ลุนเนียมยังมาตัวเต็มจีเก่าก็รอดแต่ในรอมเข้าบุพเพแต่ไปแก้ยาเข้าในรอตัวละไอ้ราตุยจวนจิมบุเวลีรอดแต่ชิมาโลเมสรามยังมาเข้าเจ้าอย่างในเซมเปียรอดแต่ด่า ตู้เย็นตู้เย็นจะไม่จ้าตากระตุ้นแทบปีนยาปวดใจเข้มีเดียตู้เย็นจะไม่ตู้แทบปวดชีเรศูบิเม่แต่ช่วงนี้อะไรมาตุกตาแทบปวดตาเลยตาตู้สิกาตู้เย็นจะไม่ชูเต้นเลยใจเม่ตาไม่มีการรักคุยดีมาบ่าวกูตาอภิเษกกาจะไม่มีอภิโกมีสาวจะเช็ดทุเรศดีอภิจีเนาะจะมาในสุสุกุเช่นใจเม่เป็นเนี่ยจะมากับสุสุกุเดียวเทมวยทาราแต่ยังสาวที่กูคุยอภิมาขนาดอ่ะลูกพี่อะไรไป เจ้าอุบ่าวเจ้าอุบ่าวเตจีเจ้าอุบ่าวเรื่อยเรื่อยเจ้าอุบ่าวเรื่อยเรื่อยเจ้าอุบ่าวเจ้าอุบ่าวเดี๋ยวไปลองเนี่ยเรื่อยเรื่อยอะไรแต่กูบูเบียนชอบตุยโตนี่ก็ตีเนี่ยเล็กเกี้ยมมาจ้าเลยอะไรทุ่งสอนเนี่ยเลี้ยงกูดูดีทุ่งสอนรู้เช่นเดียชี้ยี่กังโตคือยี่ปีจีเอาดีจ้าช่วยเดี๋ยวสกสารดีจ้าดีคือยี่ปีจีอยากเล่นมาเนี่ยนี่ดีทุ่งแต่กูจ้าเลยอะไรทุ่งสอนก็อุ้งสามีจีโตลาบิฮะดูเรื่องดีลูก
ဒီလူကြီးစီမှာဒိုရီကောက်ထားတဲ့ပလတ်စတစ်တွေလဲရင်းနဲ့ဘယ်တော့မှပဲလို့မြင်များမပေးဘူး။တို့တူလိုက်တာများလုံးရော။ချုံစော်ကပြန်ပြောပါတယ်။ဥစားမီးကအိန္ဒိယလူမျိုးတယောက်ဖြစ်ပြီးတော့ချုံစော်တို့ရက်ွက်ထဲကိုဂျပန်တစ်ခါလောက်တော့ရောက်လာတတ်ပါတယ်။သူသည်ပလတ်စတစ်ဟောင်းများကိုသာဘုတ်ကိတ်ပဲလို့ဖြစ်လဲလဲပြီးတတ်ပါတယ်။သို့သောပလတ်စတစ်အပြော့သားကိုပဲယူသည်။အကျွတ်သားကိုမယူ။တဲအိုးပေါ့ကျိုးပေါများကိုသာပဲလော်ဖြစ်လေးရတွင်ချိန်ခွင်းဖြင့်ချိန်ပြလေးရှိပါသည်ချိန်ခွင်းတစ်ဖက်မှာတန်အိုးပေါကျိုးပေါကိုထည့်နောက်တစ်ဖက်မှာပဲလော်ထည့်ပြီးအလေးချိန်ကြီးသွင်းကြီးမြလဲလေပေးပါသည်ထုံးစော်သည်သူ့ရဲ့ပလတ်စတစ်များကိုပဲလော်တွေနဲ့လဲတော့ကဦးစာမီးကြီးကနည်းနည်းပေးသည်ဟုထင်သဖြင့်မကြင်မနက်ဖြစ်နေသည်ဦးစာမီးကြီးသည်ရှေ့နောက်ဆိုင်ထဲကြီးနှစ်ခုကိုထမ်းရင်းသူတို့အရှိတူရောက်လာသည်မြန်မာတမ်းမိနေကြဖြစ်သဖြင့်ဟိတ်ကောင်လေးတွေဘာမှလဲစရာမရှိတော့လားလို့မလန်းမေးလိုက်ပါသေးစောစောကမရှိသေးဘူးဥစာမီးကြီးဥစာမီးကြီးအပြန်ကိုဒီဘက်ကပဲပြန်มาလားလို့ပြောလိုက်ပါတယ်စောစောရဲ့စကားကြောင့်ဥစာမီးကြီးခဏစဉ်းစားလိုက်သည်ထို့နောက်မင်းတို့လင်းမင်းဆိုရင်တော့ဒီကပဲပြန်လာမယ်လေပြန်လာခဲ့ဥစာမီးကြီးကျွန်တော်မှလဲစရာတစ်ခုရှိတယ်စောစောကပြောတော့ဥစာမီးကခေါင်းတစ်ချက်ညှိလိုက်ပြီးအရှိကိုဆက်သွားပါတယ်တန်အိုးပေါက်တွေဝဲတယ်ဂျီအိုးပေါက်တွေဝဲတယ်တဲအိုးပေါက်ဂျီအိုးပေါက်တွေပဲလော်နဲ့လဲတယ်။အဲ့လိုဆက်ပြီးဩသွားတယ်။လင်းကိုကမေးလိုက်တယ်။မင်းမှမရှိလို့လဲမှလဲထွန်းစော်လာငါပြမယ်။အဲ့လိုဆိုကထွန်းစော်သည်အိမ်နောက်နာသို့ခေါ်သွားပြီးထွန်းစော်သည်အိမ်နောက်နာသို့ခေါ်သွားပြီးစီအိုးအဟောင်းကြီးတလုံးကိုပြလိုက်ပါသည်။ထိုစီအိုးအဟောင်းကြီးကတံပြစ်ပြစ်လုပ်ထားတာဖြစ်ပါသည်။လဲလို့ရတယ်လေကွာ။ Sorry ဥစာမီးကြီးကခဏဆောင်ဆိုပြီးလဲရရဲ့သားနဲ့မင်းကွာပြန်မလဲမယ်လို့တော့လင်းကိုစကားကြောင့်ထွန်းစော်ခတ်တူတူပြန်ပြောပါတယ်။ငါဒီတိုင်းပဲလဲမှာမဟုတ်ဘူးကွာငါမှအကျန့်ရှိတယ်။အဲ့လိုပြောလိုက်တော့အုံနီကဲအကျိုးတစ်ခုကိုရှာဖွေထားပါသည်။ထို့နောက်အုံနီကဲအကျိုးတစ်ခုကိုစီအိုဟောင်းတဲကိုထည့်လိုက်ပါသည်။ထွန်းစော်သည်တောက်မမတစ်ချောင်းကိုယူကတဲအိုကိုထူရိုက်နေပါသည်။အတန်များချက်ပေါ်လာသဖြင့်အိမ်ပေါ်ကထွန်းစော်ရဲ့အဘွားဒေါ်နေမီကလမ်းပေးပါတယ်။ဟဲ့ကလေးတွေတတုံတုံတတိုင်းနဲ့ဘာတွေထုနေတာလဲတခါတည်းမှပဲနေလေနေခင်အဲ့လိုတောင်မရသားရောဆော့တာပါဖွားရင်ဆော့ချင်တာသာဆော့တော့နေဘူးတည်းမထွက်ပြီးတာပဲငါတယောက်တည်းထုရတာမောလာပြီဟာမင်းကလည်းကူထုပြီးအောင်လို့ထွန်းစော်ကလင်းကိုကိုပြောပါတယ်လင်းကိုသည်ထွန်းစော်ရဲ့လက်ထက်မှာတုတ်ကိုယူကထိုးစီအိုးဟောင်းကြီးကိုထူရိုက်လိုက်တွေ့ထိုကဲ့သို့သူ့တက်လက်ကိုတက်လက်ထူရိုက်နေတော့မှာပဲနောက်ဆုံးနေ့စီအိုးကြီးမှာပိန်လိန်သွားသည်ဘဝကိုရောက်ရှိသွားသည်တေအိုးကြီးတွင်ချက်ချသောအုံနီကဲမှာကြေမွကုန်ပါသည်စီအိုးထဲမှာပြန်ခွာယူလို့မရတော့တဲ့အဖြစ်သို့ရောက်ရှိသွားပါသည်သူတို့နှစ်ယောက်ရဲ့နှဖူးမှာလည်းချွေးသီးချွေးပေါက်တွေကျပြီးအင်ဂျီတွေကလည်းချွေးတွေနဲ့ရွှဲနှိကုန်ပါသည်ထိုအချိန်မှာဂျန်အိုးပေါက်တွေဝဲတယ်ဂျီအိုးပေါက်တွေဝဲတယ်ဂျန်အိုးပေါက်ဂျီအိုးပေါက်တွေပဲလော်နေလဲတယ်ဟူသောဆာမီကြီးရဲ့အတန်ကိုကြားလိုက်ရတော့ထွန်းစော်ကလေကိုရဦးစာမင်းကြီးပြန်လာပြီကွာသွားလဲရအောင်လို့ပြောပါတယ်နောက်တော့စစောကသူ့ကိုထုရိုက်ထားသောစီအိုအဟောင်းကြီးကိုထွန်းစော်ကယူပြောင်းမှချန်ရှစ်ဘက်လမ်းမစီကိုထွက်လာခဲ့တယ်သူတို့လမ်းမအရောက်ဦးစာမင်းကြီးကိုတံပြောင်းမှတွေ့လိုက်ပါတယ်ဦးစာမင်းကြီးကသူ့ရဲ့ဆိုင်နေကြီးကိုမြေကြီးပေါ်ကိုချလိုက်တယ်ဟာမောလိုက်တာအဲ့လိုပြောပြီးထွန်းစော်တို့ချန်ရှစ်ခရီးပင်ကြီးအရေးအောက်မှာရှိတဲ့ရေချမ်းစင်မှာရေတစ်ခွက်ခတ်တောက်လိုက်ပါတယ်ပစိုးကအပြင်းဝှက်လိုက်ရင်ကောင်းလေးတွေဘယ်မှာလဲကွာအဲ့လိုမေးလိုက်တော့စစောသည်သူ့လက်ထဲမှာရှိတဲ့ CO အပိန်ကြီးကိုပြလိုက်ပါတယ်ဦးစာမီးကြီးတောက်ပဲလော်နဲ့လဲမယ်လေအေးကောင်းပြီအဲ့လိုဆိုကသူ့ရဲ့ဆိုင်ထဲထဲကချိန်ခွေကိုထုတ်လိုက်သည်ထို့နောက် CO ဟောင်းနဲ့ပဲလော်ကိုချိန်ခွေတစ်ဖက်တစ်ချက်စီမှာထည့်ပြီးချိန်လိုက်တယ်ချိန်ခွေရှာက CO ဘက်သို့စောက်ထိုးဆင်းသွားသည်ဦးစာမီးကသူဆိုင်ထင်းလေးကနေနောက်ထပ်ပဲလော်တွေကိုထက်ကပြန်ချင်လိုက်သည်သို့တော်လဲချိန်ခင်ရှာကစောင်းနေစေပဲဖြစ်ပါသည်ဦးစာမီးမျက်လုံးပြူသွားသည်ကောင်းလေးတွေမင်းတို့တန်အိုးကလေးလိုက်တာဟုတ်ကောဟုတ်လားကွာငါပဲလော်တွေကတော့ကုံတော့မှာပဲလို့ထုံးစွာဦးစာမီးဂတိအတိုင်းပဲလေအလေးချိန်တူတဲ့ပဲလော်ထက်ပေးရမှာပဲလေမပေးလို့ရှင့်တော့ဦးစာမီးမထက်ပေးဘူးလို့ရက်ွက်ထဲမှာရှောက်ပြောမှာနော်တန်အိုးကရှိကပစ္စည်းဆိုတော့လေးတာပေါ့ဗျာ။ရှောက်တော့မပြောပါနဲ့ကွာငါ့နာမည်ပြက်မှာပေါ့။အဲ့လိုဆိုကဥစာမီးကပဲလော်များထက်ထက်ပေးလိုက်ပြန်ပါတယ်။
จารมาเชิงคุยชากันมีดีอุสามีเอ็มยังลงจีมาผิวเด็ดเทปผิวลาบีเล่นกูกับอุสามีกูตั้งนานแต่เพียงเว็บเบียวไล่ดีทั้งสองเดี๋ยวเราส่งตัวไล่ดอกว่าจะเราบ้าบีจะบ้าบีจะเป็นเทนเนอร์หรือเบียวไล่ดีทุกข้าจะมาเป็นอุสามีอัตเตอร์ชูช่างตัวดีอุสามีดีเดนซีอูอาฮาวจีกูไซเนเนเชก้าเซบิชาวตัวรอดีเดี๋ยวเปล่าดีเวเร่เจ้าเปล่าดีเวเร่ เดี๋ยวบอกเดี๋ยวบอกเดี๋ยวไปหลอนเลยเลยอุสามีจะเจ้าวุ้ยตัวยาวตัวมาท้องสอนเนี่ยเล่นกูรู้ชีล้อใจเด้อท้องสอนเนี่ยเล่นกูรู้ชีมอไล่จ่าดีท้องสอนก็ไปหลอนเนี่ยมีอาชีพยาบีกว่างารู้กูรู้เลยจ่าชาเนี่ยอุสามีจีดีที่ข้ารู้แค่ไรยาบีหลบเดียวบีตัวบ่จ่าหนีดีเล่นกูก็งาตัวกูจีจีเนี่ยตั้งนานหลบไม่เอางาโตรู้หลบเว็บเดียวหนีด่า ทุนเอาตุนเนี่ยดีขยี้ไปเอาด้วยใจกะปกติเป็นเราเนี่ยกว่าอาปาเดียซาจ่าดีปีโร่ต้องอยู่อุ้งเสียงอาชีพดีกว่าตัวดีเฮ้ยยี่เลือดดิเป็นเราเรียนยังไงล่ะจีลากว่ากูเลยเนเน่จุ๊บเอาตุนรู้จีไรจ่อกูกูวิ่งกูจุ๊บไรไปเลยกูกูวิ่งกับทุนสอยกูวังเว่เสียเรียนพี่ชายตุ๊บพี่ไปเลยเสียเรียนพี่ชายตุ๊บพี่ไปเลยจุ๊บมาว่ากูกูวิ่งเอ็งลูกพี่ทุนสอยกะ เป็นเราเรียนพี่อาจียาเนาะไม่รู้อุตส่าห์ไม่เสียละกูก็วิ่งกับมีมาเลยทุนสก้าตัวเราอุตส่าห์ไม่จีเสียเป็นเราเรียนพี่อาจียาเอาชูแค่เรื่องปองกูเสียพี่มาเลยดีรู้ว่าจะนรกกูเนชานี่จะเอาอยู่ยากดีที่ทิมมาเวตุขันไรอะไรหรือเปล่าพี่ทุนสก้าตัวบริจาคนี่ละกูก็วิ่งดีก้าวขายยังไรดีว่าเขาเดี๋ยวยืนรอเนเน่ลงมาตัวพี่กูสามีอันนี้บุเรมา กูสามีอันนี้บุเรมาตุมีตาสูดเวชายาละเปล่าแต่น้าพวกเขาตั้งเลยตู้กูเอตโลนี่เนี่ยรอบเจ้ามันเล่าเต็มเลยกว่าตู้เป็นรอบปีละเนี่ยเดทเองมันเล่นเนี่ยพออากูรออัลลูพี่กูก็วิ่งกับสกากูเช่นไรป่าดิทุ่งสอดูเนี่ยยี่เต็ดตัวจ่าดิจะต้องลิ้นจ่ารอเล่นกูกะเอ้ยกว่าอุสามีจีเต็นน้าบาร์เลยหลบพี่ว่าเลยงาเป็นรอบเจ้าปีกำลังติวเนาะ ท้องสองกันเล่นกูเนี่ยตายไปมาเลยกูก็วิ่งกะกูก็อาจารย์ที่กูปีไม่เนาะเป็นหลอดีกูตู้เปลี่ยนมาปีนี่หรอตู้กูเลยยี่ลิโร่ดีโร่เล็กเดสร้อยเลยมาพี่เนาะยี่ลิโร่ไอ้มาชีเร่จะอุปาเฮาหนุ่ยเจ้าอุปาเฮาหนุ่ยชิเกเมสุลุเชนตู้กูอันละกาไปเลยตัวเลยยี่ลิโร่กูจีเนตัวเลยไหมท้องสองเนี่ยเล่นกูรู้ดีกูก็วิ่งสกากูเก้าเนี่ยยุ่ยตาพี่ไปไล่ป่าดีกูสามีจีดีกูสามีจีกะ ตัวเอกก็เทตัวนี่ได้ลาตัดดิมเฮาแต่ว่าก็เดียตาเลยลาตัดไปดีน่าจะกากูสามีจีไหลก้าวปีตาเพลสติดดูกูเลยปีอามีอาต้องมาลูรอดีเดาอุปาจิอุปาเดือดตัวเลยอะไรก็ปีพุ่งส่งเพียรไล่จับปีเพียบไปเนี่ยเดลี่เตยวะโซเตติจิสมาเดนจังดาลีเดียบเพียบไปจิโร่เอเยสีวายมาอาเซมีเปล่าเปล่าอภิกะในหลังที่ยาวชามุนเฮทาวจานี่อ่ะดี อเมริกาตัวก็ท้ายในสัตว์อันเลวตัวเลวบีอันเสียตัวเปลี่ยนนี่ดีโซเต้กูอเมริกาอัฟฟ้าทอชวีกับพิสูจน์สาวชาวบ้านดีทอชวีดีเป็นเสียงมาจีดูเพียดีโชว์เปลี่ยนนักการเล่นเลวดีเจ็บเปล่านอนเปล่าหอดีตัวต่อเลยปองแมงวงวิญญาณชีตัวอันเลวมีมหัศจรรย์สามบูดาอันนั้นเพียดีทอชวีดีโซเต้กูจังท้าปีไหนดีจูเชนท้าปีบุวิสวะมอบผู้ดาวอันนั้นเพียดี เมื่อผมมาไปจ้างตัวลายดีนี่มีอะไรโซเต้ผมมาชูเสนอเมื่อสาจ้างเส้นเชิงสังเอาไม่เนี่ยดีโซเต้จะเส้นยาดีเฉยเพียดีแต่ช้าเพราะว่าตัวเองเจมยากะเมื่อสีเดือดเส้นจ้าดีแต่ช่วงกลางเมื่อวันก็อาต้องสูรมือดีกูแต่ท้ายนี้สาจ้าดีแต่ช่วงกลางรอบเมื่อวันลูกใกล้เมื่อวันลูกเมื่อวันลูกเวียร์ลาจ้าบีรอแค่ไหนกูจะมาสาจ้าดีโซเต้ดีนี่ได้เมื่อผมมีอะไรอยู่รอมาหอบ จะไปเล่นจะฆ่าเราจ่อยาแต่บาดีโชว์เนี่ยมิวรี่ดูดีติ้งเอเจมยาเนี่ยเบียวเชียนสวาเมื่อสีแดงกูไล่ตัวแต่ดีโชว์น่ะเดียเดนปังมูติกูลาเวก้าเจลาลิชิบาดีพาเวปิบโยเดียเดนปังมูสายาตีพิเศษโซเตปโยนิบาดีเมื่อผมไม่ชีตัวนิบยาดีโซเตดีเมื่อสีแดงดูมาไล่ตัวไปแต่เนี่ยมาเป็นนิลิชิบาดีจังเปลี่ยนแต่ขันนี้เชนดูยามาตาไอ้นารุเดียวเทตัวลิชิบาดีจะยืดจีนโซเตดี ไปกับดอซานีบาดีไอ้มาเลอพ่อเปลี่ยนตัวนี่เด็กเพี้ยเขมิ้นเชียงเคกูตาซีเนลูเบียมาซาเกียดีไอ้เชียงอะไรเมื่อสาจังเซมโบด้วยเซมเนเปิลูรอดีโซเต้ดูเชิดเด่นดีไม่กี่เล่เด็กเพี้ยบี
ตูซาจีจีโมเน่จะเจ้าวิโรทายจ่าดีเทเทวิเย่ไอเทก้าเนียเดนเดียวมาเอาตัวจ่าเจเจนี่ท้าพี่นี่ดีตัวโตเทเทวิก้าตัดดีมันช้ามิวทูซินเซียวมาก้าเดียวจินสามีนี่ดีเซียวมาก้าโจเตโกสามีปีตัวเดียวเพียงสักอีเล่เอพี่นี่ดีเทเทวิช้าเซียวมาก้าเบียวเดียวเพียงเทเทวิก้าไม่ได้ยังไรดีทูค้าเนียเดนโกได้ช้ามิดลุบเชียบีแต่แม่เดลิปโตจ่าตัวดี อาณาชีตุจานในจีจิโมโดกาเล่ตัดดีมาทำมิจ้าวโซเตดีไม่สาธเพียงโทนี่อาเดงกูรู้จริงต้องสิพี่บอลลาบาดีนี่อาเดงจานนี่ต้องนี่อาดีตุยจะเดาเน่ก็สวยลีมีนายเล่าดีเทเทวิอาเล่ไม่ได้ยันนี่เดเพียงเสี่ยวไม่เอ็มยิงกุ้ยกูเกวี้ยปีนี่ตลบเพียงนี่บาดีโซเตดีโจคุยกูอับไปอัตตงชาไลดีอาพ่อพี่โตเชี่ยส่งกงตัวเวสุดสกากุเล่ตุติดียาไลบาดีแต่แม่เดลิปโตจานนี่ต้องนี่อาเดงกู เชิดเอาเพียงแล้วพี่พี่ไล่ดีโจนะตัวเป็นตัวยาวเอาเด็กเพี้ยเพี้ยปุ๊บสวยไล่ดีตัวเอาตัวยาวตัวขามาโบเป็นเด็กชาวโก้ได้ชาไล่ปาดีโจนะโบเป็นเก้าตัวลมยูเพี้ยโบเป็นยาวเนี่ยเดนบายโยยกเก้าไล่ปาดีเนี่ยเดนอะไรกันลีกตัวเล็กเท่าตัวปลาลาบีโซเต้ยังพิมพ์มือโก้จุดท้ายนี้ต้องมีแต่เนี่ยโจไม่รู้กันตัวดีมันช้ามีไล่จ้าบ่าวโซเต้ดีโจเนี่ยเดนกันลีกจะเจ็บป่าวเล็กเท่าที่สุดท้ายดี เมื่อสาวเจ้าเส้นนมเองเสียมาที่ปารีทูสินเทเทวีดีไม่ได้ใช้อะไรไปเสียมาแต่มีไอเดียกับปัจจัยนี้เปล่าตัวลูกเอลูกเปลี่ยวปีตายอะไรไปดีโชคะอาณาชีเมงกลีเนียดีใช้ที่เปลี่ยนที่ตัวจ้าดีตัวเย็บเสียมีอาจจะชาวไปเลยจ้าดีเฮ้เทเทอารมณ์อยู่เนาะตัวสาวก็เล่นได้จ้าเปลี่ยวไปเสียมาก็ตีจ้าเปลี่ยนที่ไรเปล่าตัวมี ตีชาวมาเลเซียมาเองสุดสัปดาห์ตมีสามสุขเงาเงาชีดีอาซาโซวิเปียชายนมาเวมชีดอร่าเทเทวิกาเปียเปียวไปเดี๋ยวเจนอตมีอันนี้ด้วยมาเวชาจีจารีมอสซาเซมงามนี่ลูบาตีเลยมาด้วยนอมอสซาจังปีมเซมท่านนี้ตมีอันนี้อาเดนทุชาลาบาชีดีเลยเทเทวิกาขนาดเซนซาไลปีปัสเซย์เจ้านามาเมโซนี่เลเซียมาเอ๋ไอ้เรื่องส่วนเลชาจีจามีลูกสุก้า เสียมาดีชีสงเทมันนี่เว่นาวนาตุเซนลาบาดีโซเตทายนี่ได้เลยนาวสงเทมาพิบาดีโซเตดีช่วยดีเจปอมยาจานี่เองพาลูกยามันไม่ตีพิบตัวบาดีทูเซตุเนคแคลนแลแคยันดาวดีชีโตอไม่ปอมมาอพงปุ่นนี่ดีกูตุยาดีโซเตดีอาเจมส่วยไหนนาวเว่สงพิจเจติกูโกมีมีชาลัยอีเลทเฮชินยาเดงูทูอไม่ปงเนรุเปียไลดี โซเตลูชามุดีเลียมยาลาตเพียงประตูกามาตดีมาชาไลเปล่าเนียเดนดีอไม่ปงเนตุใส่ใส่เมียเมียเย้าตัวโดมาโซเตดีฮิกเนชาในบาตัวดีตัวโตประตูมาตดีมาชาบูโลเทมีเปเมเสียมาดีอไม่ปงสิโกอุดีตัวรักโกจุไลยาบาดีตัวอีอพิวมุโกเสียมาตีตัวบิลาโลเทียนเย่เจนุจะได้เด็กของลาดีเสียมาดีอไม่ปงกุจีเย่ฮะที่มาเนียเดนด้วยบาลาตมีฮาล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 าเจ๊ ให้ลูกเปลี่ยนไรดีเทเทวีดีอไม่ปองนาตัวชาวนาเย่เนียเดงก็ยูบีจีไรดีทูเนียเดงอสโซนีมีเพียงโซนีเราก็ดูไรดีเฮาเดนเสียมาแต่ตมีเนียเดงไม่รู้เมื่อแค่ไรปาดีเสียมาก็ตมีเนียเดงอสโซเรียจานีบาลีเม่แต่เบสิเลเรตุเรเลยเนี่ยยอดตัวนี้มาปอให้ลูกเปลี่ยนรอีอีก็ทายุแก้งกวนไปแต่เบสิเลเรตมีเลเรเสียมาตมีเลเรวันเนียเดงไม่ด้วยมิว ทูเชมาเมื่อสาวเจ้าเส้นข้าวลำแต่ช่วยปลาบาดีเจ้านาเจ้าดูเรียเล่เราเลยอยากพิจารณาจ้าบีเสียมากะเก๋ทีเดียวเวียเลยเนี่ยเดมจะด้วยวิเวท่าไรดอกเก๋เก๋เก๋อารมณ์มาเตะนับเสมออันลูกเบียวเย่อันเดนเชิดตัวชาวตัวไรบาดีอารมณ์มาเตะยุ่ยเสียมากกว่านับเสลายจ้าดีเสียมาเลยอันเดนเสียงเป็นไรบาดีโซเตดีไปสานิโตเล่สุสวาคิซาจ้าไปสาระเปล่าตัวดีทูจ้า ไทยเลสานี่อามาเป็นเซเลบิอามาไทยนี่มีบารีตาไปสานี่อาล่ะสุริอัตตังก็จ้าเลยอะไรตู้จีไรต่อเสียมาเพียงนี้ดีตู้บาเปียนพี่ว่ามันไม่ตีเพียงนี้เสียมาเสียมาก็ตู้เชโก้ทำเป็นบูดบูพูนปีบารีตาซาไรต่อเสียมาไปเพียงนี้หรอเอ๊ะไอ้ลูกพี่นี่เดี๋ยวเชมาเสียมาก็ตาเอาเชลูจีรานอเสียมาจีรามาใส่ใส่โซมาซาโก้ซาเมไอ้ลูกพี่ไรบารี โซเตตีให้มาสาวนายโนเบเสียมาอยากทำเป็นบุกุซาไลตัวดีทำเป็นเงาจบเพียบไปจะขนาดเจ้ามาเบเสียมาทำเป็นบุกงตัวเลยเสียมาก็
Now by solution, Selma open will leave your no. And Lubioca, the main book will be a denny and a tatavari. To attain me, a denny she to two to riga. Both the day and a piella tabi your body. So daddy, don't ain't a root daddy. Don't take a nip the pie. Don't ain't a relution anybody. Do the ain't a little yama, same attain I know way. Shy eating in good time like body. Do person a my bone and a bit like the go, Selma me to the body. Dodo, Siamadi, Medici Yao Sabi, Betanago Pishi, Taki Paddy. Do Baisa di go di, Siamaga, do teme bula tweedy. Ain't a dead twin, so daddy, may you yako, don't like thee? Da, now below, be Baisa Baisa. Dillo Malodo bow, Siamalo, say take on his song pian like Paddy. Now Rebecca, Dado, can, so day a pa, go to do talk on a lula Paddy. Do the, a year allowed him a load of way, models I get Gary Swirodi. Toda, when we attack Liao Yala beef to the pier, so there lay Mopo Bomayadi. Mosa sin temyadi, do me an edu, Mosi dendo, shimau demi don't I be pure body. Toda, Mosa sin temyadi, so there a po, as you know, I lose saying is your macau no bow. Pupu ye, we need way. Lao mess of the malanga yaniha, Pupu di, send it to me. We need your put a baby, Lurodi. Tony, do net the denny tiny jato. No, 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 Zuzuruka, Puputet, the lajo city. The Ronia yam winiga, say yellow be quadi. No, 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 Zuzuru mi bamyaga, see why if ye lay jaddy. Tota, the Ruyam winni pueco, mi bamyaga, can canana jepa be jaddy. Movia bubound in lujaddy. Winni came mogu, dabian libi, frisbo my day jaddy. Down the fongo, where you labby, to the bonigo, droga pupuko pia jaddy. Nunuga, trilla pupu. Pupu ye bone it has saying, up on you, tied to repom yare. Light the boy, I tilla. Hello, jolly shibari. Toka pu zuzuka, jem yobare. Mahabupu, do me a fist voting it in nigger. Nga me te pum yarali. Tadamlo to a light boyara. Pupu di drupura go tibi, atani mi body. Drugo mi barriga did that you are sabi. We need when yan need I jempa bidi. Pupu di, send a bit on me a tea. We need when the kama me jempa puba. We need to yell down, me made the beauty. The me? Payago, she called, being. Pippin and Mimiro got dolo, beobody. Pupudi, then get in a good tibi. We need when loading say boladi. Pupu y pippi yo, mimiba. A so ya yo when I'm ya pitadi. Pupudi, down my piano to a car. Talking saga counting when laddie. You need to miss our winery. Meet our suit though, to me less on sunny dough. Pupu got beoladi. Pay. Papa no left your to me. Down at the meeting agent named Winnie Wellow Jarry. Jabony, I be on my face for my day, Jarry. Pupua and Lupiobi. Can I yell like dog? Sap your little me? The me at the calm and Winnie Wemelo Pulo. Didn't it lobby my lappy pee? A Lupiobi, Mimi Peggo lay like body. Lobby no Mimi? Pupu got bureau. Pepe named Mimi wrote the Yamian at the outy daddy. Turn out, Mimiga? Gay. The me? Timminster Sally? Be ma. The me? Mimi ne pipi ro tai pi jame. Hey, da ma do pipi kwa. Elo o lai ba re. Pupu di teme ko sa sa to le pyo shun sai chao tai pi ma sa nai. Teme sa pi do a ka. Sa ji sa pwe re tai yue e sa miya ko lo ni di. Tu che nui. Mimi yo pipi yo kao che sa yue tai pi cha di. Khana cha ro pipi ka lem pyo ba di. Tami. E sa re lo lo pi mi la. Hao, pi ro me pipi. E. Pi yin khana lao no. Pupu di eza miya lo bi bi jame, pipi ne mimi ro shi ya go toa lai di. Pipi ga? Mimi di mi o shen biya le me di mi lo piyo ba di. Pupu ga, mimi diyo miya saka go se lo sha swa na tao ni mi ba di. Mimi ga, di mi ya mwini bwe go lo bi me di mi. Dabi me, mimi ro ima ro lo lo simi piyo. Di mi ya di nge jen inu ya tene wene ni di, mimi ro a inga ni ya re. Di ro ima ma lo bi ne, chao ga di mi di nge jen inu newe, mo di go wii bi bla lo. Mimi ya biyoro pupu ka kana sen ta mi dware. Pupu ro mi ta su ka, en kengali ma nga ni jara pje pare. Tenghe jen ni jau na lu shen, en kengali ya jen no te isi pje me mtien. Tu cha, hou de mimi, cha ma ma wira le pu kao ni mimi lu biyo lai pare. Pupu ka tu mi ni ma, mo ju me cha ko tenghe jen ni go ju de mi biyo cha re. Nunu a, pa ju ma le pupu, ma biyo da de u nunu ye. Pupu ya mui ni lu yao te ya ka ma, jen si te me ju de.
ဖူဖူတို့အတန်းကိုတင်သောဆရာမများနဲ့အတန်းထဲရှိကျောင်းသားကျောင်းသူများအကုန်တယောက်တထုပ်ကြွေးတယ်။ဖဖေရောမိမိပါဆရာမနဲ့စကားပြောဖြစ်ပါတယ်။ဆရာမသမီးမလိမ္မာရှိလဲစုံမပေါင်းတော့။မိမိကပြောပါတယ်။ဖူဖူကလိမ္မာပါတယ်လို့ဆရာမပြန်ပြောတယ်။ဖဖေရောမိမိပါခွင့်နှစ်ဝက်စီယူကြပြောမှအငါးကားဖြစ်လာတာဖြစ်ပါတယ်။ဖဖေနဲ့မိမိကျက်စီသမီးများကိုတငယ်ချင်းများအားဝေနေသည်။ဖူဖူကဆရာမကိုခွင့်တောင်းလိုက်သည်ဆရာမသမီးတက်ပုံရိုက်ခြင်းလုပ်ပါနော်အေးသမီးရဆရာမကခွင့်ပေးပါသည်ဖူဖူကမိမိရဲ့ဖုန်းကင်မရာဖြင့်တက်ပုံရိုက်သည်မိမိဖုန်းကင်မရာကတိတ်မကောင်းသဖြင့်ပုံတွေကနည်းနည်းဝါနေသည်ဟုထင်ရသည်တငယ်ချင်းတွေကတော့ဖူဖူရေငါတို့ကနေ့မွေးနေ့မမသိလို့နောက်မှပဲလက်ဆောင်နေယူခဲ့တော့မယ်နော်အဲ့လိုဝိုင်းပြောကြပါတယ်ရပါတယ်ဟာလို့သာပြန်ပြောလိုက်ပါတယ်တငယ်ချင်းတွေပြီးမဲ့လက်ဆောင်တွေကိုဖူဖူကမျောတော့မျောလင့်မိပါတယ်။ညာဘက်တွေမိသားစု၃ယောက်ဆုံးသောအချိန်မှာမမီပုံတွေကို Facebook ပေါ်မတင်ဘူးလား။မတင်တော့မှောင်တမီးရေမမီဖုန်းကတိတ်မကောင်းတော့ပုံတွေကနည်းနည်းဝါနေရလေ။နောက်ပြောင်းမှမမီရဲ့ Facebook ထဲမှာလည်းတငယ်ချင်းတွေကတိတ်မရှိတော့ကြည့်မဲ့သူလည်းတိတ်ရှိမှမဟုတ်ပါဘူး။မမီပြောနေတဲ့အချိန်မှာဖူဖူဒီမမီရဲ့လေဘင်းကိုကြည့်မိသွားပါသည်။အရင်ဆွဲနေကြဆွဲကြိုးမဟုတ်တော့ပင်ဆွေးကြုံမှာနည်းနည်းသေးသွားသည်ကိုတွေ့လိုက်ရသည်ထို့ကြောင့်ဖူဖူမိမိကိုမေးလိုက်သည်မိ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 ဆွေးကြုံကအရင်ဆွေးကြုံမဟုတ်တော့ပါလားသေးသွားရဲ့နော်မိမိဘာဖြစ်လို့လဲမိမိကဘာမှပြန်မပြောဘဲဖဖေရဲ့မျက်နှာကိုကြည့်ပါတယ်ဖူဖူသည်အကင်းပါသောကလေးတစ်ယောက်ဖြစ်တဲ့အတွက်တခုခုကိုသူရှိမိပါသည်ဖဖေကရှင်းပြတယ်တမီးရဲ့မွေးနေ့မှာကျက်စီသမီးကြွေးဖို့ဖဖေတို့မှာပတ်စံအပူမရှိဘူးတမီးရဲ့တမီးမွေးနေ့ကိုတခါမှလည်းမလုတ်ပေးဖြစ်ဘူးတော့လုတ်ပြီးချင်တာနဲ့ပဲမိမိကဆွဲကြိုးသွားလဲလိုက်တာပိုလာတဲ့ပတ်စံနဲ့တမီးကိုလုတ်ပြီးတာတမီးရဲ့ဟုတ်တယ်တမီးရဲ့တမီးစိတ်မကောင်းဖြစ်မှဆိုလို့မိမိကဘာမှမပြောတာမိထားလိုက်ပါတမီးရဲ့တမီးလေးပြောရင်ပြီးတာပါပဲဖူဖူဒီအသက်ဆင်းနေပြမသားမွေးနေ့ပွဲစတင်ခြင်းပါဖြစ်သဖြင့်ပျော်ရွှင်နေပါသည်သို့တော့မိမိလည်းပြီးမှဆွဲကြိုးလေးတီးသွားသည်ကိုတတိယလိုက်တော့စစောကအပျော်တွေကပျောက်ွယ်သွားပါတော့သည်မိမိကိုကြည့်ရင်ဖူဖူရဲ့မျက်လုံးများမှာမျက်ရည်တွေဝိုင်းနေပါသည်။နောက်ဆိုရင်ဖူဖူမွေးနေ့မလုတ်ခိုင်းတော့ပါဘူးမိမိရဲ့လို့သာတူတူလေးရှည်ကြည့်မိပါသည်။